శ్రావణ మాసం వరలక్ష్మి వ్రతం. అమ్మవారిని ఎలా రెడీ చేయాలి, పూజ సామాగ్రి అంతా ఎక్కడ దొరుకుతుంది? ఇప్పుడు నో టెన్షన్, ఒక్క క్లిక్తో పూజా సామాగ్రి అంతా ఈ పూజాస్టోర్.in నుంచి మా ఇంటికి వచ్చేసినాయి. మరి ఈ బాక్స్లో ఉన్నాయి చూద్దామా? చక్కగా అలంకరించిన అమ్మవారి విగ్రహం, పూజకు కావాల్సిన అన్ని రకాల వస్తువులు, వ్రత విధాన పుస్తకం. ఇంకెందుకు ఆలస్యం, ఒక్క క్లిక్తో మీరు కూడా అమ్మవారిని మీ ఇంటికి ఆహ్వానించేయండి ఈ పూజాస్టోర్.in. సౌభాగ్యలక్ష్మీ రావమ్మ. తేదీ జూలై 26, 2022. వారము మంగళవారం. తిథి త్రయోదశి సాయంత్రం 6:47 వరకు. నక్షత్రము ఆరుద్ర నక్షత్రం తెల్లవారుజామున 4:09 వరకు. వర్జము ఉదయం 10:34 నుండి 12:22 వరకు. దుర్ముహూర్తము ఉదయం 8:21 నుండి 9:13 వరకు మరియు రాత్రి 11:07 నుండి 11:51 వరకు. శుభ సమయం ఉదయం 5:05 నుండి 6:09 వరకు మరియు సాయంత్రం 4:58 నుండి 5:20 వరకు. రాశి ఫలాలు. మేషరాశి. పనుల్లో ఆటంకాలు ఏర్పడినా అధిగమిస్తారు. దూర ప్రాంతాల నుండి వచ్చిన ఆహ్వానాలు ఆశ్చర్యపరుస్తాయి. ప్రయాణాలు చేస్తారు. ఇంటా బయట చికాకులు ఎదురైనా అధిగమిస్తారు. స్వల్ప ధనలాభ సూచన. మేషరాశివారు అనుకున్న పనులలో ఆటంకాలు తొలగడం కొరకు శ్రీ గణపతి తాంబూల వ్రతాన్ని ఆచరించడం శ్రేయస్కరం. వృషభ రాశి. బంధువులను కలిసి ఉల్లాసంగా గడుపుతారు. విందు వినోదాలలో పాల్గొంటారు. యత్న కార్యసిద్ధి. పలుకుబడి పెరుగుతుంది. ముఖ్యమైన పనులు సకాలంలో పూర్తి చేస్తారు. సంతానానికి నూతన ఉద్యోగ అవకాశ సూచన. వృషభ రాశివారు నరదృష్టి నరఘోష నివారణ కొరకు నాగబంధాన్ని ఉపయోగించడం, శ్రీ కాలభైరవ అష్టకాన్ని పఠించడం శుభదాయకం. మిథున రాశి. సంఘంలో ఆదరణ పొందుతారు. ముఖ్యమైన వ్యవహారాలలో విజయం సాధిస్తారు. ఆర్థిక అభివృద్ధి సాధిస్తారు. వృత్తి వ్యాపారాలు విస్తరిస్తారు. షేర్లు భూముల క్రయ విక్రయాలలో లాభాలు పొందుతారు. మిథున రాశివారు అన్ని వేళలా నాగసింధూరాన్ని ధరించడం, శ్రీ గణనాయకాష్టకాన్ని పఠించడం వలన మరిన్ని శుభ ఫలితాలను పొందుతారు. కర్కాటక రాశి. రుణాలు కొంతవరకు తీరుస్తారు. గృహ నిర్మాణ ఆలోచనలలో తొందరపాటు వద్దు. ఇంటా బయట బాధ్యతలు పెరిగినా సమర్థవంతంగా నిర్వహిస్తారు. కర్కాటక రాశివారు హనుమాన్ వత్తులతో దీపారాధన చేయడం, శ్రీ ఆంజనేయ స్తుతిని పఠించడం శుభదాయకం. సింహరాశి. పరిచయాలు పెరుగుతాయి. ప్రముఖుల నుండి ఆహ్వానాలు అందుకుంటారు. స్థిరాస్తి వృద్ధి చేసుకుంటారు. కీలక నిర్ణయాలు తీసుకుంటారు. ఉద్యోగాలలో ఎదురైన చికాకులు తొలగుతాయి. సింహరాశివారు అరటినార వత్తులతో దీపారాధన చేయడం, సూర్యాష్టకాన్ని పఠించడం శుభదాయకం. కన్యారాశి. నూతన ఉత్సాహంతో ముందుకు సాగుతారు. ఆర్థిక పరిస్థితి మెరుగుపడుతుంది. సన్నిహితుల నుండి సహాయ సహకారాలు అందుతాయి. పనులు సకాలంలో పూర్తి చేస్తారు. కాంట్రాక్టులు దక్కుతాయి. కన్యారాశివారు హనుమాన్ సింధూరాన్ని ధరించడం, హనుమాన్ చాలీసాను పఠించడం శుభదాయకం. తులారాశి. బంధువులతో ఏర్పడిన వివాదాలు పరిష్కరించుకుంటారు. గృహ నిర్మాణ ఆలోచనలు నిదానంగా సాగుతాయి. ఉద్యోగాలలో బాధ్యతలు పెరిగినా సమర్థవంతంగా నిర్వహిస్తారు. తులారాశివారు సిద్ధగంధాన్ని ఉపయోగించడం, శ్రీ కార్తికేయ కరావలంబ స్తోత్రాన్ని పఠించడం శుభదాయకం. వృశ్చిక రాశి. మిత్రుల నుండి ఒత్తిడులు పెరిగినా అధిగమిస్తారు. దూర ప్రయాణాలు లాభిస్తాయి. ఇంటా బయట చికాకులు ఎదురైనా అధిగమిస్తారు. వృత్తి వ్యాపారాలలో స్వల్ప లాభాలు పొందుతారు. వృశ్చిక రాశివారు ఎరుపు మరియు పసుపు రంగు వత్తులతో దీపారాధన చేయడం, యంత్రోద్ధారక హనుమస్తోత్రాన్ని పఠించడం శుభదాయకం. ధనుస్సు రాశి.
సన్నిహితుల నుండి శుభవార్తలు వింటారు. ఆర్థిక పరిస్థితి మెరుగుపడుతుంది. వృత్తి వ్యాపారాలు అభివృద్ధి చెందుతాయి. సోదరుల నుండి ధనలాభం పొందుతారు. భూ వాహన యోగ సూచన. ధనుస్సు రాశివారు ఆరావళి కుంకుమను ఉపయోగించడం, శ్రీ సుబ్రహ్మణ్య స్తోత్రాన్ని పఠించడం శుభదాయకం. మకర రాశి. కుటుంబ సభ్యులలో ఏర్పడిన వివాదాలు పరిష్కరించుకుంటారు. గృహ నిర్మాణ ఆలోచనలలో తొందరపాటు వద్దు. ఉద్యోగులకు పదోన్నతులు పొందే సూచన. వస్తు కొనుగోలు సూచన. మకర రాశివారు నలుపు రంగు వత్తులతో దీపారాధన చేయడం, విష్ణు సహస్రనామ పారాయణ చేయడం శుభదాయకం. కుంభరాశి. కుటుంబంలో శుభకార్యాల ప్రస్తావన ఉంటుంది. ఆర్థిక పరిస్థితిలో అభివృద్ధి సాధిస్తారు. సన్నిహితుల నుండి ముఖ్య విషయాలు తెలుసుకుంటారు. మీలోని ప్రతిభకు గుర్తింపు లభిస్తుంది. కుంభరాశివారు త్రిశూల్ని ఉపయోగించడం, శ్రీ సుబ్రహ్మణ్య భుజంగ స్తోత్రాన్ని పఠించడం శుభదాయకం. మీనరాశి. వ్యవహారాలలో ఆటంకాలు ఎదురైనా మిత్రుల సాయం అందుతుంది. కుటుంబ సభ్యుల నుండి శుభవార్తలు వింటారు. బాధ్యతలు పెరిగినా సమర్థవంతంగా నిర్వహిస్తారు. ధనలాభ సూచన. మీనరాశివారు అష్టమూలికా గుగ్గిలాన్ని ఉపయోగించడం, శ్రీ సుబ్రహ్మణ్య పంచరత్న స్తోత్రాన్ని పఠించడం శుభదాయకం. ఈ పూజా స్టోర్.in పసుపు కుంకుమ నుంచి దేవతా విగ్రహాల దాకా అన్ని రకాల పూజలు, వ్రతాలు, వివాహం, గృహప్రవేశం, హోమాది శుభకార్యాలకు కావలసిన పూజా సామాగ్రి అంతా ఒక్క క్లిక్తో మీ ఇంటి వద్దకే. నేడే ఆర్డర్ చేయండి మీ ఈ పూజా స్టోర్.in లో. వన్ స్టాప్ ఫర్ ఆల్ పూజా నీడ్స్.